선 하나로 붉은 눈 청개구리 한 번에 그리기. 이 개구리는 붉은 눈 청개구리라고 합니다. 눈이 빨개 포식자가 나타나면 겁을 주는 역할을 해줍니다. 서식지는 주로 중앙아메리카와 남아메리카 열대우림에서 서식하며 주로 나무 위에서 생활합니다. 사실 이 친구는 독이 없지만 마치 독이 있는 것처럼 피부가 화려해 포식자들의 접근을 차단합니다. 안타깝게도 현재 개체수가 급격히 줄어 생태계 보존이 시급한 개구리종입니다.